إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. السلام عليكم ورحمة الله وبركاته. އާދެ، އާޚިރަތް ދުވަހަށް އީމާންވުމަކީ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް. އާޚިރަތް ދުވަހުގެ ކަންތައްތަކަށް މީހާ މަރުވުމަށްފަހުގަ ދެން ވެގެންދާނެ އެންމެހާ ކަންތައްތައް ހިމެނިގެންދަނީ އާޚިރަތް ދުވަހަށް އީމާންވުމުގެ ތެރެއިން. އާދެ، މި ކަންތައްތަކީ ޣައިބުގެ ތެރެއިން ހިމެނޭ ކަންތައްތައް. އަޅުގަނޑުމެން މުސްލިމަކަށް ވީ ހިނދު، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ޣައިބަށް އީމާން ވެގެން މެނުވީ، އަޅުގަނޑުމެންގެ އީމާންކަމެއް ޞައްޙައެއް ނުވާނެ. އަޅުގަނޑުމެން އީމާންކަމުގެ ރުކުންތަކަށް ބަލާލާފިކަމުގަވާނަމަ، އެކަންތައްތަކުގެ ތެރެއިން ގިނަ ކަންތައްތައް ބިނާވެފަވަނީ ޣައިބަށް އީމާން ވުމުގެ މައްޗަށް. އެހެންވެ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ އެ ފޮތުން ހިދާޔަތު ލިބޭނެ މީހުންނަކީ ކޮބައިކަން ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، ذلك الكتاب لا ريب فيه، އެ ފޮތަކީ އެއްވެސް ޝައްކެއް ނުވާ ފޮތެއް. هدى للمتقين، ތަޤްވާވެރިންނަށް ހުރި ހިދާޔަތެކޭ. އެއަށްފަހު ﷲ ތަޢާލާ އެމީހުން ސިފަކުރައްވާ ވަޙީ ކުރައްވަނީ، الذين يؤمنون بالغيب، އެބައިމީހުންނަކީ ޣައިބަށް އީމާންވާ މީހުންނޭ. އެހެންވީމަ ލޯބިވެތި އަޚުން، ކީރިތި ޤުރުއާނުން މީހަކަށް މަންފާއެއް ލިބޭނީ، ނަފައެއް ލިބޭނީ، އޭނައަކީ ޣައިބަށް އީމާންވާ މީހެއްކަމުގަވާނަމަ. އަޅުގަނޑުމެންގެ ޢަޤީދާގެ ވަރަށް ބޮޑު ބައި ބިނާވެފަވަނީ ޣައިބަށް އީމާންވުމުގެ މައްޗަށް. އެހެންނަމަވެސް ހިތާމަޔަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން ﷲ ތަޢާލާއަށާ އެކަލާނގެ ރަސޫލާޔަށް އަދި ޤިޔާމަތް ދުވަހަށް އީމާން ނުވާ މީހުން، އެބައިމީހުން ދަނީ އެކި ޝައްކުތައް ކުރިމަތި ކުރަމުން. އެބައިމީހުން މީސްތަކުންނަށް ޝައްކުވާ ގޮތްތަކަށް ވާހަކަ ދައްކަމުން ދަނީ. އެބައިމީހުން ބުނަމުން ދަނީ، އެބައިމީހުންނަށް ލޮލަށް ނުފެންނަ އެއްޗެއް އެބައިމީހުން ޤަބޫލެއް ނުކުރާނެ ކަމަށް. އާދެ، މިފަދަ މީހުންނަށް ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަނީ ރައްދެއް ދެއްވާފަ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ އެބައިމީހުންގެ ޙާލު ބަޔާން ކުރައްވާ، ތިމަން އިލާހާ ބައްދަލު ކުރަން ނޭދޭ މީހުން، އެބައިމީހުން ބުންޏޭ، ތިމަންނަމެންނަށް މަލާއިކަތުން ނުފެންނަނީ ކީއްވެގެންތޯއޭ؟ އަދި ތިމަންނަމެންނަށް ތިމަންނަމެންގެ ވެރި ރަސްކަލާނގެ ﷲ ތަޢާލާ ނުފެންނަނީ ކީއްވެތޯއޭ؟ އެހެންނަމަވެސް ލޯބިވެތި އަޚުން، އަސްލު އެބައިމީހުންގެ މަޤްޞަދަކީ މީސްތަކުންގެ ހިތްތަކުގަ ޝައްކު އުފެއްދުން. އެބައިމީހުންގެ ލޮލުން ފެނި އަތުން ހިފިކަމުގަވީނަމަވެސް އެބައިމީހުންނެއް ޤަބޫލެއް ނުކުރާނެ، އީމާނެއް ނުވާނެ. އެހެންވެ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ولو أننا نزلنا إليهم الملائكة، ތިމަން ރަސްކަލާނގެ އެބައިމީހުންގެ މައްޗަށް މަލާއިކަތުން ފޮނުއްވާ، މަލާއިކަތުން އެބައިމީހުންނަށް ފެނުނު ކަމުގަވީނަމަވެސް، وكلمهم الموتى، އަދި މަރުވެފަވާ މީހުން، ޤަބުރުގަވާ މީހުން އެބައިމީހުންނާ ވާހަކަ ދެއްކި ކަމުގަވީނަމަވެސް، وحشرنا عليهم كل شيء قبلا ما كانوا ليؤمنوا، އަދި އެބައިމީހުން އެދެނެވި އެންމެހާ ކަންތައްތައް ﷲ ތަޢާލާ އެބައިމީހުންގެ ކުރިމައްޗަށް ޖަމާކޮށް ޙާޟިރު ކުރި ކަމުގަވީނަމަވެސް، ما كانوا ليؤمنوا، އެބައިމީހުންނެއް އީމާނެއް ނުވާނެ. ލޯބިވެތި އަޚުން، ޤިޔާމަތްދުވަހުގެ ވާހަކަތައް އެއީ ޣައިބުގެ ތެރެއިން ހިމެނޭ ކަންތައްތައް. ﷲ ތަޢާލާ ޣައިބުގެ ޢިލްމު ދެނެވޮޑިގެންވަނީ ހަމައެކަނި ﷲ ތަޢާލާ. ﷲ ތަޢާލާ އެކަލާނގެ އެންމެ މާތް ޚަލްޤު، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްވެސް ޣައިބުގެ ޢިލްމެއް ފާޅެއް ނުކުރައްވާ. އެހެންނަމަވެސް އެކަލާނގެ އިރާދަ ކުރައްވާ އަޅުތަކުންގެ ތެރެއިން، އެކަލާނގެ އިރާދަ ކުރައްވާ ރަސޫލުންގެ ތެރެއިން، އެކަލާނގެ އިރާދަ ކުރައްވާ މިންވަރަކަށް އެކަލާނގެ އަޅުތަކުންނަށް، ރަސޫލުންނަށް ޣައިބުގެ ޢިލްމު ބަޔާންކޮށްދެއްވާ. އެގޮތުން އާޚިރަތުގަ އަޅުގަނޑުމެން އީމާންވާން ޖެހޭ ކަންތައްތައް ކީރިތި ޤުރުއާނުންނާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ވަނީ އަޅުގަނޑުމެންނަށް ޙާޖަތަށް ޖެހިގެންވާ މިންވަރަށް ﷲ ތަޢާލާ ބަޔާން ކޮށްދެއްވާފަ. ލޯބިވެތި އަޚުން، އޭގެ ތެރެއިން އަޅުގަނޑުމެން އީމާންވާން ޖެހޭ އެއްކަމަކީ އެއީ މީޒާން. ޤިޔާމަތް ދުވަހުން ﷲ ތަޢާލާ އަޅުތަކުންގެ ޙިސާބު ބެއްލަވާ، އަޅުތަކުންގެ ފަތްތައް ކިރުމަށްޓަކާ، ހެޔޮ ޢަމަލާ ނުބައި ޢަމަލުގެ ފަތްތައް ކިރުމަށްޓަކާ މީޒާނެއް ބަހައްޓަވާނެ ކަމަށް އަޅުގަނޑުމެން އެބަ އީމާންވާން ޖެހޭ. ޤިޔާމަތް ދުވަހުން ﷲ ތަޢާލާ ތިލަފަތެއް ބަހައްޓަވާނެ ކަމަށް އަޅުގަނޑުމެން އީމާންވާން އެބަ ޖެހޭ. ލޯބިވެތި އަޚުން، އަޅުގަނޑުމެންނަށް މިކަން އެނގެނީ، ﷲ ތަޢާލާ ޤިޔާމަތް ދުވަހު މީޒާނެއް ތިލަފަތެއް ބަހައްޓަވާނެކަން އަޅުގަނޑުމެންނަށް އެނގެނީ ކީރިތި ޤުރުއާނުންނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ މިކަން ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، والوزن يومئذ الحق فمن ثقلت موازينه فأولئك هم المفلحون. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، އެދުވަހުން މީސްތަކުންގެ ޢަމަލުތައް ކިރާ ވަޒަން ކުރެއްވުން ވަނީ ޙައްޤު ގޮތުގެ. فمن ثقلت موازينه، އެމީހެއްގެ ހެޔޮކަމުގެ ތިލަފަތްތައް ބަރުވެއްޖެ މީހާ ދަންނާށޭ، فأولئك هم المفلحون. އޭނާއަކީ އެބައިމީހުންނަކީ ކާމިޔާބު ލިބޭނެ މީހުންނަކީ، އެބައިމީހުންނަކީ ދިންނަވާނެ މީހުންނަކީ. ومن خفت موازينه، އަދި އެމީހެއްގެ ހެޔޮކަންތައްތަކުގެ ތިލަފަތް ލުއިވެއްޖެ މީހާ، فأولئك الذين خسروا أنفسهم بما كانوا بآياتنا يظلمون. ފަހެ އެއުރެންނަކީ ތިމަން ރަސްކަލާނގެ އާޔަތްތަކަށް އިންކާރުކޮށް އުޅުނު ސަބަބުން އެއުރެންގެ އަމިއްލަ ނަފްސުތަކަށް އަނިޔާވެރިވެފައިވާ މީހުންނޭ. އެހެންވީމަ ލޯބިވެތި އަޚުން، މި އާޔަތުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ، ޤިޔާމަތް ދުވަހުން ﷲ ތަޢާލާ އަޅުތަކުންގެ ޢަމަލުތައް ކިރުމަށްޓަކާ މީޒާނެއް ތިލަފަތެއް ބަހައްޓާނެ ކަމަށް. ހަމައެގޮތަށް އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ونضع الموازين القسط ليوم القيامة. ޤިޔާމަތް ދުވަހުން ތިމަން ރަސްކަލާނގެ ޢަދުލުވެރިކަމުގެ މީޒާން ޤާއިމް ކުރައްވާ ހުށީމޭ، ބަހައްޓަވާ ހުށީމޭ. فلا تظلم نفس شيئا، އެއްވެސް ނަފްސަކަށް އަނިޔާއެއް ބޭއިންސާފެއް ނުކުރެވޭ ހުއްޓޭ. وإن كان مثقال حبة من خردل أتينا بها. އެއީ ރެވިއޮއްޓަރެއްގެ މިންވަރެއްކަމުގަ ވީނަމަވެސް ތިމަން ރަސްކަލާނގެ އެ ގެންނަވާ މީޒާނުގަ އެ ކިރާ ހުށީމޭ. وكفى بنا حاسبين. އަދި ހިސާބު ބައްލަވާ ކަލެއްކަމުގަ ތިމަން ރަސްކަލާނގެ ފުދިވޮޑިގެންވޭ. އާދެ، މި އާޔަތުން ވެސް އެނގިގެން ދަނީ، ޤިޔާމަތް ދުވަހުން ﷲ ތަޢާލާ އަޅުތަކުންގެ ޢަމަލުތައް އެއީ ކިތަންމެ ކުޑަ އެއްޗެއްކަމުގަ ވީނަމަވެސް، އެ ގެންނަވާ ހިސާބު ބައްލަވާ އެ މީޒާނުގަ ކިރާ ލައްވާނެކަން. ލޯބިވެތި އަޚުން، ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް ހިދާޔަތެއްކަމުގަ ﷲ ތަޢާލާ ފޮނުއްވި މާތް ނަބިއްޔާ އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް ވަނީ މީޒާނެއް ވާނެ ކަމަށް، އެއީ ޙައްޤު ތެދު މީޒާނެއްކަން ބަޔާންކޮށްދެއްވާފަ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، كلمتان خفيفتان على اللسان، ދޫމައްޗަށް ލުއި ފަސޭހަ ދެ ކަލިމައެކޭ، ثقيلتان في الميزان، މީޒާނުގަ، ޤިޔާމަތްދުވަހުގެ މީޒާނުގަ ބަރު ދެ ކަލިމައެއް، حبيبتان إلى الرحمن، ރަޙްމާންވަންތަ އިލާހުގެ ޙަޟްރަތުގަ ލޯބިވެތިކަން ބޮޑުވެގެންވާ ދެ ކަލިމައެއް. އެ ދެ ކަލިމައަކީ سبحان الله وبحمده، سبحان الله العظيم ކަމަށް. އެހެންވީމަ މި ޙަދީޘްގަ އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ މީޒާނުގަ ޤިޔާމަތްދުވަހުން ޢަމަލުތައް ބަރުވެގެންވާ ވާހަކަ، ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ މި ދެ ކަލިމަ ބަރުވެގެން ދާނެ ވާހަކަ މީޒާނުގަ. އެހެންވުމުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މީޒާނަކީ ޙަޤީޤަތެއްކަމާ، ޤިޔާމަތްދުވަހުން މީޒާނެއް ވާނެކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. ހަމައެގޮތަށް އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، الطهور شطر الإيمان، ސާފުޠާހިރުކަމަކީ، ޠާހިރުކަމަކީ އީމާންކަމުގެ ދެބައިކޮށްފަ އެއްބައޭ. والحمد لله تملأ الميزان، އަލްޙަމްދުލިއްލާހި މި ކަލިމަ މީޒާން ފުރާލައްވާނެތޭ. ލޯބިވެތި އަޚުން، އަޅުގަނޑުމެންނަށް އެނގިގެން މިދިޔައީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން މީޒާނަކީ ތެދު ޙަޤީޤަތެއްކަމަށް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ޢިލްމުވެރިންގެ އިޖުމާޢު، މި އުއްމަތުގެ އިޖުމާޢު ވެސް މިކަމަށް ގެނެސްފައިވޭ. ޢަބްދުއްރަޙްމާނު ބިން އަބީ ޙާތިމް ވިދާޅުވަނީ، ތިމަންނަ ބައްޕަޔާ އަބޫ ޒުރްޢަ، އަބޫ ޙާތިމްއާ އަބޫ ޒުރްޢަ އައްރާޒިއްޔައިން މި ދެ ބޭކަލުންނާ ސުވާލު ކުރެއްވީމޭ، އަހުލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާއާ ބެހޭގޮތުން. އަބޫ ޒުރްޢަ އަދި އަބޫ ޙާތިމް އައްރާޒީއަކީ ޙަދީޘް ޢިލްމުގެ، އަހުލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢިލްމުވެރިންގެ ތެރެއިން ފުންނާބު އުސް ދެ ޢިލްމުވެރިން. އެ ދެ ބޭކަލުން ވިދާޅުވިއޭ، ކަލޭގެފާނު ވިދާޅުވަނީ، أدركنا العلماء في جميع الأمصار، ތިމަންނަމެން ބައްދަލު ކުރީމޭ ދުނިޔޭގެ އެތަން މިތަނުން ޢިލްމުވެރިންނާ، حجازا، ޙިޖާޒް ކަރަޔާ، عراقا، ޢިރާޤާ، ޝާމާ، އަދި ޔަމަނާ، فكان مذهبهم، އެބޭކަލުންގެ ޢަޤީދާއަކީ، والميزان حق، މީޒާނަކީ ޙައްޤު ތެދެއްކަމާ، له كفتان، އަދި އެ މީޒާނުގަ ދެ ތިލަފަތެއް ވާނެ ކަމާ، توزن فيه أعمال العباد، އަޅުތަކުންގެ ޢަމަލުތައް އެ މީޒާނުގަ ކިރާލެވޭނެ ކަމާ. އަދި ހަމަ އެގޮތަށް އިބްނު ޒަމަނީން ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާއަކީ، وأهل السنة يؤمنون بالميزان، އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާއަކީ މީޒާނަކީ ތެދު ޙަޤީޤަތެއް ކަމަށް. އަދި އަޅުގަނޑުމެންގެ ސަލަފުންގެ ކިބައިން ވެސް އަޅުގަނޑުމެންނަށް މީޒާނަކީ ތެދު ޙަޤީޤަތެއް ކަމަށް އައިސް އެބަހުރި. އަދި ޒުހައިރު ބިން ޢަބްދުﷲ ކިބައިން އިބްނު ވައްޟާޙް ރިވާކުރައްވަނީ، ޒުހައިރު ބިން ޢަބްދުﷲ ވިދާޅުވި ކަމަށް، كل من أدركت من المشايخ، ތިމަންނަ ޢިލްމުވެރިންގެ ތެރެއިން ބައްދަލުކުރި ހުރިހާ ބޭކަލުން، މާލިކް، މާލިކްގެފާނާ، ސުފްޔާނާ، ފުޟައިލާ، ޢީސާ ބިން ޔޫނުސާ، وابن المبارك، ވަކީޢު ބިން ޖައްރާޙާ، މި ބޭކަލުން ވިދާޅުވި ކަމަށް މީޒާނަކީ ޙައްޤު ތެދެއް ކަމަށް. ލޮބުވެތި އަޚުން، އަޅުގަނޑު ކީއްވެންތޯ އަޅުގަނޑުމެން ސަލަފުއް ޞާލިޙުންގެ ތެރެއިން ގިނަ ބޭކަލުން، އިމާމްވެރި ބޭކަލުން ވިދާޅުވަނީ މީޒާނަކީ ތެދު ޙަޤީޤަތެއް ކަމަށް؟ އަޅުގަނޑުމެން ކީއްވެގެންތޯ މި ވާހަކަ ބަޔާން ކުރަން މި ޖެހެނީ؟ އެއީ އަޅުގަނޑުމެންގެ އުއްމަތުގެ ތެރޭގަ، އިސްލާމީ އުއްމަތުގެ ތެރޭގަ އެބައުޅޭ ޖަމާޢަތެއް، މީހުންތަކެއް އެބައުޅޭ، އެމީހުން ޤަބޫލެއް ނުކުރޭ މީޒާނަކީ ޙަޤީޤަތެއް ކަމަށް. އެބައިމީހުން ޤަބޫލު ކުރަނީ މީޒާންގެ މާނަޔަކީ ޢަދުލުވެރިކަމަށް. އަދި ކިއެއްތަ، ބައެއް މީހުން މީޒާނަކީ ޙަޤީޤަތެއް ކަމަށް ޤަބޫލުކޮށްފަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އައިސް ހުރި ސިފަތައް ޤަބޫލެއް ނުކުރޭ. އެމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގެން ޖެހޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތުން ސަލަފުއް ޞާލިޙުން އެ ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް ނަޤުލުކޮށްފައިވަނީ މީޒާނަކީ ޙަޤީޤަތެއް ކަމަށް، އެއީ ތެދު ޙަޤީޤަތެއް ކަމަށް އަޅުގަނޑުމެންނާ ހަމަޔަށް ނަޤުލުކޮށްފަވަނީ. ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، تأويل الميزان، މީޒާނަކީ އެހެން އެއްޗެއް ކަމަށް ތައުވީލު ކުރުމާ، والصراط، ޞިރާޠު މަގާ، وعذاب القبر، ކަށްވަޅުގައި ދެވޭ ޢަޛާބާ، والسمع والبصر، ﷲ ތަޢާލާ އައްސަވާވޮޑިގެންވުމާ، ބައްލަވާވޮޑިގެންވުމާ، إنما هو قول البغداديين من المعتزلة، މުޢުތަޒިލާއިންގެ ތެރެއިން ބަޣްދާދުގެ އަހުލުވެރިންގެ ރައުޔެއް އެއީ. އެމަ ލޮބުވެތި އަޚުން، މި އުއްމަތުގެ ތެރޭގަ ވާ ޖަމާޢަތެއް އެއީ، އެބައިމީހުން ޤަބޫލު ކުރަނީ މީޒާނަކީ އެއީ ޙަޤީޤަތެއް ނޫން ކަމަށް. ލޮބުވެތި އަޚުން، މީޒާނުގެ ސިފަތައް އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދީފަ. މި ސިފަތަކަކީ އަޅުގަނޑުމެން ބުއްދިން ދެނެގަނެވޭނެ ސިފަތަކެއް ނޫން. ޣައިބުގެ ޢިލްމު އަޅުގަނޑުމެންނަށް ދެނެގަނެވޭނީ ވަޙީ މެދުވެރިކޮށް. އެއްގޮތަކީ ﷲ ތަޢާލާގެ ފޮތުން، އަނެއްގޮތަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން. އަޅުގަނޑުމެންނަށް ދެން އެ ސުންނަތާ ޤުރުއާނުން އައިސް ހުރި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ވިސްނުނު ކަންތައްތައް ކަމުގަ ވީނަމަވެސް، އަދި ނުވިސްނުނު ކަންތައްތައް ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން މުއުމިނުން އީމާންވާ ބައެއް ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޖެހޭނެ އެކަންތައްތައް ބަލައިގަންނަން، އެކަންތައްތައް ޤަބޫލު ކުރަން އަޅުގަނޑުމެންނަށް ޖެހޭނެ. އަދި މީޒާނުގެ ސިފަތައް ބަޔާން ކުރައްވާ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، فمن ثقلت موازينه، އެމީހެއްގެ ހެޔޮކަންތައްތަކުގެ ތިލަފަތް ބަރުވެއްޖެ މީހާ. މާނަޔަކީ، މީޒާނުގެ ދެ ތިލަފަތުން އެއް ތިލަފަތް ހެޔޮކަންތައްތައް އަރުވާލީމަ ބަރުވެގެން ދާނެކަން. އެހެން އާޔަތެއްގައި ވަޙީ ކުރައްވަނީ، ومن خفت موازينه، އެމީހެއްގެ ތިލަފަތް، ހެޔޮކަންތައްތަކުގެ ތިލަފަތް ލުއިވެއްޖެ މީހާ. މިއިން އެނގޭ މި އާޔަތުން އަޅުގަނޑުމެންނަށް އެބަ ދޭހަވޭ، މީޒާނުގަ އެއް ތިލަފަތް ބަރުވާނެ ކަމާ، އަދި އަނެއް ތިލަފަތް ލުއިވާނެ ކަން. އަދި ހެޔޮކަންތައްތަކާ ނުބައިކަންތައްތައް ކިރިގެން ދާއިރުގަ، އެ ހެޔޮކަންތައްތައް އެއްގޮތަކީ ބަރުވުން ނުވަތަ އަނެއްގޮތަކީ ލުއިވުން ކަމަށް އަޅުގަނޑުމެންނަށް އެބަ ދޭހަވޭ. ހަމައެގޮތަށް އަނެއް އާޔަތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ونضع الموازين القسط، ޤިޔާމަތް ދުވަހުން ޢާދިލުވެރިކަމުގެ ތިލަފަތް ތިމަން އިލާހު ޤާއިމް ކުރައްވާހުށީމޭ. އެމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި ތިލަފަތަކީ، މި މީޒާނަކީ އެއީ ޢަދުލުވެރިކަމުގެ މީޒާނެއްކަމަށް. އެހެންވެ ވަޙީ ކުރައްވަނީ، فلا تظلم نفس شيئا، އެއްވެސް ނަފްސަކަށް ބޭއިންސާފެއް އަނިޔާއެއް ނުކުރެވޭނެ. އެއީ އިންސާފްގެ ތިލަފަތް، އެ ތިލަފަތުގަ ޢަދުލުވެރިކަން މިނިގެން ދާނީ. وإن كان مثقال حبة من خردل أتينا بها. ރެވި އޮއްޓަރެއްގެ މިންވަރު ކަމުގަ ވީނަމަވެސް، ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ ތިމަންރަސްކަލާނގެ އެ ގެންނަވާ ހުށީމޭ. އެހެން މިއިން އެނގިގެން ދަނީ ކިތަންމެ ކުޑަ އެއްޗެއް ކަމުގަ ވީނަމަވެސް، ބޮޑު އެއްޗެއް ކަމުގަ ވީނަމަވެސް، މީޒާނުގަ ކިރާލެވޭނެކަން. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މި ދަންނަ ޑިޖިޓަލް ކައްޓާއަށްވުރެ މާ ކަވިކޮށް، މާ ފުރިހަމަޔަށް އެ މީޒާނުގަ ކިރާލެވޭނެ. އެއީ ކިތަންމެ ކުޑަ އެއްޗެއް ކަމުގަ ވީނަމަވެސް، އަދި ބޮޑު އެއްޗެއް ކަމުގަ ވީނަމަވެސް. ލޮބުވެތި އަޚުން، ކިތަންމެ ކުޑަ ފާފައެއް ކަމުގަ ވީނަމަވެސް، ﷲ ތަޢާލާ އެ ގެންނަވާ އެ ދުވަހަކުން. އަޅުގަނޑުމެންގެ ކުދި ފާފަތައް އަޅުގަނޑުމެން އެ ނުދެކެން އެއީ އެއްޗެއް ކަމުގަ. އަނަސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންނަމެން ހީކުރީމޭ، ތިމަންނަމެން ހީކުރީމޭ، ކުދި ފާފަތަކަކީ އެއީ ބޮޑެތި ފާފަތަކެއް ކަމުގަ، ތިޔަބައިމީހުން ތިކުރާ ކަންތައްތައް ތިމަންނަމެން ދެކުނީމޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ، كنا نعدها على عهد رسول الله صلى الله عليه وسلم من الموبقات. ތިޔަބައިމީހުން ތި ކުދި ކަންތައްތަކުގަ ދެކޭ ކަންތައްތައް ތިމަންނަމެން ދެކުނީ އެއީ ހަލާކު ކުރަނިވި ބޮޑެތި ފާފަތައް ކަމުގަ. އެކަމުގެ ސަބަބުން، އެ ފާފަތަކުގެ ސަބަބުން ނަރަކަޔަށް ދާން ޖެހިދާނެ ބޮޑެތި ފާފަތަކެއް ކަމުގަ. އެހެންމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ކުދި ފާފަތައް އެއީ ކުޑަ އެއްޗެއް ކަމުގަ ހީކޮށްލާފަ ދޫކޮށްގެން ނުވާނެ. އެހެންނަމަވެސް އެއީ އިމާމް އަނަސް ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނަކީ ﷲ ތަޢާލާ އެކަލޭގެފާނުގެ އުމުރުގަ ބަރަކާތް ލެއްވި ބޭކަލެއް. އެކަލޭގެފާނުގެ އުމުރު ދިގުވެގެން ދިޔަ. އެކަލޭގެފާނުގެ ޒަމާނުގައި އެކަލޭގެފާނު ވިދާޅުވަނީ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން ވަނީ އެއަށްވުރެ މާ ގޯސްވެފަ. ލޮބުވެތި އަޚުން، މިއަދު ކުދި ފާފައެއް ނޫން، ބޮޑެތި ފާފަތަކަކީ އެއްވެސް އެއްޗެއް ކަމުގަ ބަލައެއް ނުލެވޭ. ރާބުއިމާ، ޒިނޭކުރުމާ، ރިބާ، މިފަދަ ކަންތައްތަކަކީ ބޮޑެތި ފާފަތައް. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ތެރޭގަ މިވަނީ އެކަންތައްތައްވެސް ފެތުރިފަ، އާންމުވެފަ. ލޮބުވެތި އަޚުން، މީޒާނުގަ އޭނާގެ ޢަމަލު ކިރާލެވޭ ވަގުތަކީ އެއީ ބިރުވެރި ވަގުތެއް. އޭނާގެ ހެޔޮކަންތައްތައް އެއް ތިލަފަތަކަށް އަރުވާފަ، އަނެއް ތިލަފަތަށް އޭނަ ނުބައިކަންތައްތައް އަރުވާލެވޭ ހިނދުގަ، އޭނަޔަކަށް ނޭނގޭނެ އޭނަ ވާނީ އޭނަގެ ހެޔޮކަންތައްތައް ބަރުވެ، ސަލާމަތްވާނެ މީހެއްކަމަށް، ނުވަތަ ނުބައިކަމުގެ ފަތް ބަރުވެ، އޭނައަކީ އަބާއްޖަވެރިއަކަށް ވާނެ މީހެއްކަމަށް އޭނަޔަކަށް ނޭނގޭ. އެ މަޤާމަކީ ވަރަށް ބިރުވެރި މަޤާމެއް ލޮބުވެތި އަޚުން. އެހެންމަ މިއަދު އަޅުގަނޑުމެން ދުނިޔޭގަ މަސައްކަތް ކުރަންވީ އަޅުގަނޑުމެންގެ ހެޔޮކަންތައްތަކުގެ ފަތް ބަރުކުރެވޭ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ބަލަންވީ. ލޮބުވެތި އަޚުން، ޢަބްދުﷲ ބިން ޢައްބާސްގެ ބަޔާން ރިވާވެގެން އައިސްފަވޭ މީޒާނުގެ ސިފަތަކުގެ ތެރެއިން ސިފައެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ، الميزان له لسان وكفتان يوزن فيه الحسنات. މީޒާނުގަ ތިލަފަތުގަ ދުލެއް ވާނެ، وكفتان، އަދި ދެ ތިލަފަތް ވާނެ، يوزن فيه الحسنات، އަޅުތަކުންގެ ހެޔޮކަންތައްތައް ކިރާލެވޭނެ. އެހެން ނަމަވެސް، ލޮބުވެތި އަޚުން، މި ބަސްފުޅަކީ ޞައްޙަ މަގުން ވާރިދުވެގެން އައިސްފައިވާ ބަސްފުޅެއް ނޫން. އެހެންމަ މީޒާނުގަ ދުލެއް ވާނެ ކަމަށް ރިވާވެގެން އައިސްފައިވާ ބަސްފުޅު ޞައްޙައެއް ނޫން. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ދަންނަން މީޒާނުގަ ކިރާލެވޭނީ އަޅުގަނޑުމެންގެ ފަތްކަން. އެހެންނަމަވެސް، ޢިލްމުވެރިން ދަލީލުތަކުގެ އަލީގަ އެއަށްވުރެ މާ ތަނަވަސްކޮށް ވާހަކަ ދައްކަވާފަ ހުރީ. މީޒާނުގަ ކިރާލެވޭ އެކެއްޗަކީ އޭނަގެ ހެޔޮކަންތައްތަކުގެ ފަތް. މިކަން ބަޔާންކޮށްދެއްވާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن الله سيخلص رجلا من أمتي على رؤوس الخلائق يوم القيامة. ޤިޔާމަތް ދުވަހުން ﷲ ތަޢާލާ އެންމެހާ ޚަލްޤުތަކުގެ ކުރިމައްޗަށް ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ ތެރެއިން މީހެއް ގެންނަވާ ހުއްޓޭ. فينشر عليه 99 سجلا، كل سجل مثل مد البصر. އޭނައަށް ނެރުވޭ ހުއްޓޭ 99 ފަތް. އޭނަގެ ނުބައިކަންތައްތަކުގެ 99 ފަތް. މި ފަތްތަކުގެ ދިގުކަން ބަޔާންކޮށްދެއްވާ ޙަދީޘް ކުރައްވަނީ، سجل مثل مد البصر، ލޯކޮޅަށް ފެންނަހާ ދިގުމިނުގައިވާ ފަތްތަކެއް، 99 ފަތް، އޭނަގެ ނުބައިކަމުގެ ފަތްތައް މި ނެރުއްވެނީ. ثم يقول: أتنكر من هذا شيئا؟ އެއަށްފަހު އޭނަ ބުނެވޭ ހުއްޓޭ، މި ކަންތައްތަކުގެ ތެރެއިން އެއްވެސް ކަމަކަށް ތިބާ އިންކާރު ކުރަން ހެއްޔޭ؟ أظلمك كتبتي الحافظون؟ ތިމަން އިލާހުގެ މަލާއިކަތުން، ހެޔޮކަންތައްތަކާ ނުބައިކަންތައްތައް ލިޔުއްވާ މަލާއިކަތުން ތިބާއަށް އަނިޔާވެރިވީ ހެއްޔޭ؟ އޭނަ ބުނާނެ، فيقول: لا يا رب، ނޫނެކޭ ރައްބުވަންތަ އިލާހޭ. فيقول: أفلك عذر؟ އޭނަ ބުނެވޭނެ، ތިބާއަށް ޢުޛުރެއް ވޭ ހެއްޔޭ؟ فيقول: لا يا رب، އޭނަ ބުނާނެ، ނޫނެކޭ. فيقول: بلى، އެހިނދު ﷲ ތަޢާލާ ވަޙީ ކުރައްވާނެ، إن لك عندنا حسنة، ތިމަން އިލާހުގެ ޙަޟްރަތުގަ ތިބާއަށް އެންމެ ހެޔޮކަމެއް ވޭ. فإنه لا ظلم عليك اليوم، މިއަދު އެއްވެސް މީހަކަށް އަނިޔާއެއް ނުކުރެވޭ ހުއްޓޭ. އެއަށްފަހު، فتخرج بطاقة فيها أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. އެއަށްފަހު މި ނެރުއްވެނީ ފަތެއް، ކުޑަ ފަތެއް. އެ ފަތުގަ ލިޔުއްވިގެން މިވަނީ ޝަހާދަތުގެ ދެ ކަލިމަ. ލޮބުވެތި އަޚުން، އެއަށްފަހު އޭނަ ބުނެވޭނެ، فيقول: يا رب ما هذه البطاقة؟ އޭނަ ބުނަނީ މި ފަތް، ކުޑަ ފަތް، މީ ކޯއްޗެއް ހެއްޔޭ؟ مع هذه السجلات، މިހިރަ 99 ފަތާ ބަލާފަ. فقال: إنك لا تظلم. އެއަށްފަހު ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ތިބާއަށް އަނިޔާއެއް ނުދެވޭ ހުއްޓޭ މިއަދު. قال: فتوضع السجلات في كفة والبطاقة في كفة، فطاشت السجلات وثقلت البطاقة. އެއަށްފަހު އެ ނުބައިކަންތައްތަކުގެ 99 ފަތް މީޒާނުގެ އެއްފަރާތަށް އަރުވާލެވި، لا إله إلا الله محمد رسول الله އެހެން ލިޔެފައިވާ ފަތް މީޒާނުގެ އަނެއް ފަރާތަށް އަރުވާލެވޭ ހިނދު، ބަރުވެގެން ދަނީ لا إله إلا الله. ލޮބުވެތި އަޚުން، މި ކަލިމާގެ މާތްކަން މީ އަޅުގަނޑުމެން ފަތް، އަދި މި ޙަދީޘުން ދޭހަވަނީ އަޅުގަނޑުމެންގެ ހެޔޮ ކަންތައްތަކުގެ ފަތާ ނުބައި ކަންތައްތަކުގެ ފަތް ﷲ ތަޢާލާ ޤިޔާމަތްދުވަހުން ކިރާލައްވާނެކަން، މީޒާނަށް އަރާ އޭގެ ބަރުމިން ބައްލަވާނެކަން. ހަމައެގޮތަށް މީސްތަކުންގެ ހެޔޮ ޢަމަލުތައް ވެސް މީޒާނުގަ ކިރާލެވޭނެ. އެ މާތް ނަބިއްޔާ ސުއްދީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، توزن الأعمال، މީސްތަކުންގެ ޢަމަލުތައް ކިރާލެވޭ ހުއްޓޭ. ލޮބުވެތި އަޚުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިކަން ބަޔާންކޮށްދެއްވާ ޙަދީޘް ކުރައްވަނީ، كلمتان خفيفتان على اللسان، ދުލަށް ފަސޭހަ ދެ ކަލިމައެއްގެ ވާހަކަ އިސްވެ ގޮއްސި މި ޙަދީޘް، ثقيلتان في الميزان، މީޒާނުގަ ބަރު ދެ ކަލިމައެއް، ރަޙްމާންވަންތަ އިލާހު ލޯބި ކުރައްވާ ދެ ކަލިމަ، އެއީ سبحان الله وبحمده، سبحان الله العظيم. އެހެންވީމަ މިއިން ދޭހަވަނީ، މި ޙަދީޘުން ދޭހަކޮށްދެނީ، މި ދެ ކަލިމަ އޭނަގެ ހެޔޮ ޢަމަލު އެއީ، سبحان الله وبحمده، سبحان الله العظيم، އޭނަގެ ޢަމަލުތައް ވެސް މީޒާނުގަ ކިރާލެވޭނެކަން. އަނެއް ޙަދީޘްގަ މިއަންނަނީ، والحمد لله تملأ الميزان، ﷲ ތަޢާލާ އޭނަ ކޮށްފައިވާ ޙަމްދު މީޒާން ފުރާލައްވާނެ. މިއިން ދޭހަވަނީ އޭނަގެ ޢަމަލުތައް މީޒާނުގަ ކިރާލެވޭނެކަން. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯ މިފަދަ ދޫމައްޗަށް ފަސޭހަ ލުއި ކަލިމަތަކާމެދު، މީޒާނުގަ ބަރު ކަލިމަތަކާމެދު ސަމާލުކަން ދެނީ؟ އަޅުގަނޑުމެން އެތައް ވަގުތުތަކެއް ބޭކާރު ކުރަމުން މިދަނީ، ބަރަކާތްތެރި މޫސުމްތަކުގެ ބޭނުން ނުހިފޭ ޙައްޤު ގޮތުގަ، ހިފަންޖެހޭ ގޮތުގަ، ޙަޤީޤަތުގަ ބޭނުން ހިފަންޖެހޭ ގޮތަށް ބޭނުން ނުހިފޭ. އެހެންނަމަވެސް، ޙަޤީޤީ ބުއްދިވެރިންނަކީ މިއަދު އޭނަގެ ފަތް ބަރުކުރުމަށްޓަކާ، އޭނަގެ ހެޔޮ ޢަމަލުގެ ފަތް ބަރުކުރުމަށްޓަކާ ހެޔޮ ޢަމަލުތައް ކުރާ މީހުންނަކީ، އެއީ ޙަޤީޤީ ބުއްދިވެރިންނަކީ، އަދި ކާމިޔާބު ލިބޭނެ މީހުންނަކީ ހަމަ އެމީހުން. ލޮބުވެތި އަޚުން، ހަމަ އެގޮތަށް އިސްވެ މިދިޔައީ އޭނަ ހެޔޮކަންތައްތަކުގެ ފަތް ކިރާލެވޭނެ ކަމާ، އަދި ހަމަ އެގޮތަށް އޭނަގެ ހެޔޮ ޢަމަލުވެސް މީޒާނުގަ ކިރާލެވޭނެ ކަމަށް، އަދި ހަމަ އެގޮތަށް އެ މީހާވެސް، ހެޔޮ ޢަމަލު ކުރާ މީހާވެސް މީޒާނުގަ ކިރާލެވޭނެ. އަދި އެއްދުވަހަކު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަބްދުﷲ ބިން މަސްޢޫދަށް ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު ދަތްޕުޅު ސާފުކޮށް އުނގުޅުމަށްޓަކާ ސިވާކުކޮޅެއް ގެންނެވުމަށް. އެހިނދު ޢަބްދުﷲ ބިން މަސްޢޫދު ގަހަކަށް އަރާ ވަޑައިގެންނެވި. އާދެ، އެކަލޭގެފާނު ގަހަކަށް އަރާ ވަޑައިގެންނެވުމުން އެކަލޭގެފާނުގެ ކަށިމަތިފުޅު ފާޅުވެގެން ދިޔައީ. ޞަޙާބީން ތިއްބެވީ ބައްލަވަން. އެބޭކަލުންނަށް އެތަން ފެނިވަޑައިގަތުމުން އެބޭކަލުން ހިނި ވަރުނަ ކުރެއްވި. އެބޭކަލުން ހޭން ފެށި. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ما تضحكون، ކީއްވެހޭ ތި ހެނީ؟ އެބޭކަލުން ދަންނަވަނީ، من دقة ساقيه، އެކަލޭގެފާނުގެ ކަށިމަތީގެ ހިމަކަމުންނޭ. އެކަލޭގެފާނުގެ ކަށިމަތީގެ ހިމަކަމުން އެބޭކަލުން ހޭން ފެށި. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ކީކޭތޯ؟ لرجل عبد الله أثقل في الميزان يوم القيامة من أحد. ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ފައި މީޒާނުގަ ބަރުވެގެންދާނެ އުޙުދު ފަރުބަދަޔަށްވުރެ. ލޮބުވެތި އަޚުން، ކިހާ މާތްކަމެއްތޯ؟ ﷲ ތަޢާލާގެ ދީނަށް ނަޞްރުދީ، އެކަލާނގެ މަގުގަ ސާބިތުވާ މީހުންނަކީ އެއީ އާދައިގެ ބައެއް ނޫން. ޤިޔާމަތްދުވަހު އެބައިމީހުން ކިރާލެވޭއިރުގަ އެބައިމީހުން ބަރުވެގެންދާން މިފަދަ ގޮތްތަކަށް. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ﷲ ތަޢާލާއަށް ނަޞްރު ދޭންވީ، އެ އިލާހުގެ ދީނުގަ ހިފަހައްޓަންވީ، ﷲ ތަޢާލާޔާ އެކަލާނގެ ރަސޫލާ އެންގެވި ގޮތަށް އަޅުގަނޑުމެން އުޅެންވީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، މީޒާނުގަ އެދުވަހު އަޅުގަނޑުމެން ވެގެންދާނީ ބަރު ބައެއް ކަމުގަ އަޅުގަނޑުމެން ވެގެންދާނީ. ލޮބުވެތި އަޚުން، ހަމަ އެގޮތަށް އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާވެގެން އައިސްފަވޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ކަމަށް، إنه ليأتي الرجل العظيم السمين يوم القيامة، ޤިޔާމަތްދުވަހުން ގެނެވޭ ހުއްޓޭ ފަލަ ބޮޑު މީހަކު، ބޮޑު ބިޔަ މީހަކު ގެނެވޭ ހުއްޓޭ، لا يزن عند الله جناح بعوضة، މަދިރިއެއްގެ ފިޔައެއްހާ ބަރުދަނެއްވެސް އޭނާ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ނުހުންނާނެ. އެކަލޭގެފާނު ވިދާޅުވަނީ ތިޔަބައިމީހުން ކިޔަވާ ވިދާޅުވާށޭ ﷲ ތަޢާލާގެ ބަސްފުޅު، فلا نقيم لهم يوم القيامة وزنا، ތިމަންރަސްކަލާނގެ އެއްވެސް ބުރަދަނެއް ނުލައްވާ ހުށީމޭ އެބައިމީހުންނަށް ޤިޔާމަތްދުވަހުން. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ނުބައިކޮށް ޢަމަލު ކުރާ ކަމުގަ ވާ ނަމަ، ކާފަރުކަމާ، ޝިރުކާ، ނިފާޤުކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން އުޅެފާ ކަމުގަ ވާ ނަމަ، ޤިޔާމަތްދުވަހުން އަޅުގަނޑުމެންގެ އެއްވެސް ބުރަދަނެއް ނުހުންނާނެ. އަޅުގަނޑުމެންގެ ޢަމަލުތައް ﷲ ތަޢާލާ ބާޠިލް ކުރައްވާނެ، އަޅުގަނޑުމެން އެގޮތަށް އުޅެފާވާ ކަމުގަ ވާ ނަމަ. އެހެންނަމަވެސް ލޮބުވެތި އަޚުން، ޢިލްމުވެރިންގެ ތެރެއިން ތިން ބަސްފުޅެއްވޭ. ޢިލްމުވެރިންގެ ތެރެއިން އެއްބަޔަކު ވިދާޅުވަނީ، ހަމައެކަނި ކިރާލެވޭނީ އޭނަގެ ހެޔޮކަންތައްތަކުގެ ފަތްކަމަށް. އަދި ބައެއް ބޭކަލުން ވިދާޅުވަނީ ހަމައެކަނި އޭނަގެ ޢަމަލުތައް އެކަނި ކަމަށް ކިރާލެވޭނީ. އަނެއް ބަޔަކު ވިދާޅުވަނީ ހަމައެކަނި އެ މީހާ ކަމަށް ކިރާލެވޭނީ. އެހެންނަމަވެސް އިބްނު ކަޘީރު ފަދަ ބޭފުޅުން ވިދާޅުވަނީ މި ތިން ކަންތައްތައް ވެސް ކިރާލެވޭނެ ކަމަށް. ﷲ ތަޢާލާ އިރާދަ ކުރެއްވި މީހަކަށް އެކަލާނގެ އިރާދަ ކުރެއްވި ގޮތަކަށް މި ތިން ގޮތަށް މީޒާނުގަ ކިރާލެވޭނެ ކަމަށް. ލޮބުވެތި އަޚުން، ﷲ ތަޢާލާއަކީ ޙިކްމަތްވަންތަ ރަސްކަލާނގެ. އެކަލާނގެ އެއްވެސް ކަމެއް ނުކުރައްވާ ޙިކްމަތަކާ ލައިގެން މެނުވީ. ހަމައެގޮތަށް މީޒާން ޚަލްޤު ކުރެއްވީވެސް، މީޒާން ލައްވާފަ ވަނީވެސް އެއީވެސް ވަރަށް ބޮޑު ޙިކްމަތަކަށްޓަކާ. ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ މީސްތަކުންގެ މައްޗަށް ﷲ ތަޢާލާ ޙުއްޖަތް ޤާއިމް ކުރުމަށްޓަކައި މީޒާން ލައްވާފަ ވަނީ. އަބޫ އިސްޙާޤު ޘަޢްލަބީ ވިދާޅުވަނީ، ﷲ ތަޢާލާގެ ޙިކްމަތަކީ ހަތަރު ކަމެކޭ މި މީޒާން ޤާއިމް ކުރެއްވުމުގަ. ފުރަތަމަ ކަމަކީ، امتحان الله تعالى على عباده بالإيمان به في الدنيا. ﷲ ތަޢާލާ މީސްތަކުން އިމްތިޙާނު ކުރެއްވުމޭ ދުނިޔޭގަ އެބައިމީހުން އެޔަށް އީމާން ވުމަށް. މާނައަކީ ﷲ ތަޢާލާ ވަނީ ވަޙީ ކުރައްވާފަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ޙަދީޘް ކުރައްވާފަ މީޒާނެއް ވާ ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ކުރިން އިވިގެން މިދިޔައީ މީސްތަކުންގެ ތެރެއިން ބަޔަކު އީމާނެއް ނުވޭ، ޙައްޤުވެގެންވާ ގޮތަކަށް އެ މީޒާނަށް. އެކަލޭގެފާނު ވިދާޅުވަނީ އެގޮތަށް މީސްތަކުން އިމްތިޙާނު ކުރެއްވުމޭ. ދެވަނަ ކަމަކަށް އެކަލޭގެފާނު ވިދާޅުވަނީ، جعل ذلك علامة لأهل السعادة والشقاوة في العقبى. އެއީ ޢަލާމަތެއް ކަމުގަ ލެއްވުމޭ، އާޚިރުގަ އަބާއްޖަވެރިންނާ ބާއްޖަވެރިން ވަކިވާނެ ޢަލާމަތެއް ކަމުގަ ލެއްވުމޭ. ތިންވަނަ ކަމެއް ކަމުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، تعريف الله للعباد ما عند الله من جزاء على خير وشر. ﷲ ތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް އެންގެވުމޭ، ހެޔޮކަންތައްތައް ކުރާ މީހުންނަށް ހެޔޮކަމުގެ ޖަޒާ ހުރިކަމާ، އަދި ނުބައިކަންތައްތައް ކުރާ މީހުންނަށް ނުބައިކަމުގެ ޖަޒާ ހުރިކަން އެންގެވުމޭ. އަދި ހަތަރުވަނަ ކަމެއް ކަމުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، إلقاؤه الحجة عليه، އެކަލާނގެ އަޅުތަކުންގެ މައްޗަށް ޙުއްޖަތް ޤާއިމް ކުރެއްވުމޭ. ލޮބުވެތި އަޚުން، ﷲ ތަޢާލާއަކީ ޢަދުލުވެރިވަންތަ އިލާހު. އެ އިލާހުގެ ޢަދުލުވެރިކަން ޤިޔާމަތްދުވަހު މީޒާން ބަހައްޓަވާއިރު ފާޅުވެގެންދޭ. ކޮންމެ މީހެއްވެސް އެމީހެއްގެ ކުރިމަތީގަ އޭނަ ކޮށްފައިވާ ޢަމަލުތަކުގެ ފަތް ކިރާލެވި، އޭނަގެ ހެޔޮކަންތައްތަކުގެ ފަތް ބުރަވެއްޖެ ކަމުގަ ވާނަމަ، ބަރުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ޙައްޤުވެގެންވަނީ ސުވަރުގެ. އަދި ނުބައިކަންތައްތަކުގެ ފަތް ބަރުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނައަށް ޙައްޤުވެގެންވަނީ ނަރަކަ. އަދި ހަމަ އެގޮތަށް އަޅުތަކުންނަށް މީސްތަކުންގެ ކުރިމަތީގަ، އެންމެހާ ޚަލްޤުތަކުންގެ ކުރިމަތީގަ، އޭނަ ހެޔޮކަންތައްތަކުގެ ފަތާ ނުބައިކަންތައްތަކުގެ ފަތް ކިރާލެވޭނެކަން ޔަޤީން ކުރާ ކަމުގަ ވާނަމަ، އެބައިމީހުން ހެޔޮކަންތައްތަކުގެ މަތީގަ ހުރުމަށް ހިތްވަރެއް ލިބިގެންދާނެ. އަދި ނުބައިކަންތައްތަކާ ދުރުވާން އެބައިމީހުންނަށް ހިތްވަރު ލިބިގެންދާނެ. ލޮބުވެތި އަޚުން، ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވާފަވޭ، މީޒާނަކީ އެއީ އެއް މީޒާނެއްތޯ ނުވަތަ ކޮންމެ އުއްމަތަކަށްވެސް ވަނީ ވަކި މީޒާނެއްތޯ؟ ޢިލްމުވެރިން ވަނީ އެކަމާމެދު ވާހަކަފުޅު ދައްކަވާފަ. އެހެންނަމަވެސް ރަނގަޅު ގޮތަކީ އެއް މީޒާނެއްކަން، އެންމެހާ އުއްމަތުގެވެސް މީޒާނަކީ އެއް މީޒާނެއްކަން، އެންމެހާ އުއްމަތްތަކުގެ ޢަމަލުތައް ކިރާލެވޭނީ އެއީ އެ މީޒާނުންކަން. ދަލީލަކީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅު، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، يوضع الميزان يوم القيامة، ޤިޔާމަތްދުވަހު މީޒާން ބަހައްޓާލެވޭނެ. فلو وزن فيه السماوات والأرض لوسعت، އުޑުތަކާ ބިން އޭގެ ކިރާލެވުނު ކަމުގައި ވީނަމަވެސް އެ ތަނަވަސްވެގެންވާނެ. فتقول الملائكة، މަލާއިކަތުން ދަންނަވާނެ، يا رب لمن يزن هذا، މިއިން ކިރާލެވެނީ ކޮން ބައެއްގެ ޢަމަލުތަކެއްތޯއޭ؟ އެހިނދު ﷲ ތަޢާލާ ވަޙީ ކުރައްވާނެ، لمن شئت من خلقي، ތިމަން އިލާހުގެ އަޅުތަކުން ކުރެ ތިމަން އިލާހު އިރާދަ ކުރައްވާ، އެދިވޮޑިގަންނަވާ އަޅެއްގެ ޢަމަލުތަކެއް. فتقول الملائكة، މަލާއިކަތުން ދަންނަވާނެ، سبحانك، އިބަ އިލާހުގެ ހުސްޠާހިރުވަންތަ ކަމާއޭ، ما عبدناك حق عبادتك، އަޅަމެން އިބަ އިލާހަށް ޙައްޤުވެގެންވާ އަޅުކަމެއް އަޅަމެންނަކަށް ނުކުރެވޭ. ويوضع الصراط، އަދި ޞިރާޠު މަގު ދަމާލެވޭނެ، مثل حد الموسى، އެކަލޭގެފާނު ސިފަކޮށްދެއްވަނީ ކުރަފަތުގެ މިޔަފަދަ ތޫނު މަގެއް ކަމަށް އެއީ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ބުއްދިން މި ނުވިސްނުން ކަމުގައި ވީނަމަވެސް އަޅުގަނޑު ޤަބޫލު ކުރަން ޖެހޭ ޞިރާޠު މަގަކީ އެއީ މި ކުރަފަތުގެ މިޔަފަދަ ތޫނު މަގެއް ކަމަށް. فتقول الملائكة، މަލާއިކަތުން ދަންނަވާނެ، من تجيز على هذا، މި ހުރަސްކޮށްފަ ދާނީ ކޮން ބައެއްތޯއޭ؟ އެހިނދު ﷲ ތަޢާލާ ވަޙީ ކުރައްވާނެ، من شئت من خلقي، ތިމަން އިލާހުގެ އަޅުތަކުން ކުރެ ތިމަން އިލާހު އިރާދަ ކުރައްވާ ބައެކޭ. فيقولون سبحانك، އެބޭކަލުން ދަންނަވާނެ އިބަ އިލާހުގެ ހުސްޠާހިރުވަންތަކަމާއޭ، ما عبدناك حق عبادتك، ޙައްޤުވެގެންވާ ގޮތުގައި އަޅަމެންނަކަށް އިބަ އިލާހަކަށް އަޅުކަމެއް ނުކުރެވޭ. ލޮބުވެތި އަޚުން، މި ޙަދީޘުން އެނގެނީ އެންމެހާ އުއްމަތްތަކަށް ބެހެއްޓެވޭނީ އެއް މީޒާނެއްކަމާ، އެ މީޒާނުންކަން އަޅުތަކުންގެ ޢަމަލުތައް ކިރާ ލެވޭނެ. ހަމައެގޮތަށް ލޮބެތި އަޚުން، ޢިލްމުވެރިން ވާހަކަ ދައްކަވާފައި، ކާފަރުންގެ ޢަމަލުތައް މީޒާނުގަ ކިރާލެވޭނެތޯ ނުވަތަ ނޫންތޯ، މިކަމާމެދުވެސް ޢިލްމުވެރިން ވާހަކަ ދައްކަވާފައި އެބަހުރި. ޢިލްމުވެރިން ވިދާޅުވަނީ، ޢިލްމުވެރިންގެ ދެ ޤައުލެއް ވަނީ، ދެ ރައުޔެއް ވަނީ. އެއްބައި ބޭކަލުން ވިދާޅުވަނީ، ކާފަރުންގެ ޢަމަލުތައް ވެސް ކިރާލެވޭނެކަން، އެއީ މުސްލިމުންގެ ޢަމަލުތައް ފަދައިން މީޒާނުގަ ކިރާލެވޭނެ ޢަމަލުތައް އައިސް ވަކި ޚާއްޞަ ބަޔަކު ހިމަނުއްވާފަ ނުވޭ. ޢާއްމުކޮށް ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ އެހެން އޭގެ ތެރެއަށް ކާފަރުންގެ ޢަމަލުތައް ވެސް ދާނެ ކަމަށް. އެހެންނަމަވެސް، އަނެއްބައި ބޭކަލުން ވިދާޅުވަނީ ކާފަރުންގެ ޢަމަލުތައް ކިރާ ނުލެވޭނެ ކަމަށް. އެހެންނަމަވެސް، މި ދެ ރައުޔުން ކުރެ ރާޖިޙް ރައުޔަކީ އެންމެ ރަނގަޅު ރައުޔެއް ކަމަށް ބުރަވޭ ރައުޔަކީ ކާފަރުންގެ ޢަމަލުތައް ވެސް ކިރާލެވޭނެ ކަމަށް. އެހެންނަމަވެސް، އެބައިމީހުންގެ ޢަމަލުތައް ކިރާލެވޭނީ މުސްލިމުންގެ ޢަމަލުތަކާ ޚިލާފަށް. އެބައިމީހުންގެ ހެޔޮ ކަމެއް ނުހުންނާނެ، ހެޔޮ ޢަމަލުތަކެއް ނުހުންނާނެ. މީޒާނުގަ އެބައިމީހުންގެ ނުބައިކަމުގެ ފަތް ހަމައެކަނި ބެހެއްޓެވޭނީ. އެއަށްފަހު އެބައިމީހުން ނަރަކަޔަށް ދާނެ. އާދެ، މީ އަޅުގަނޑުމެން އީމާންވާން ޖެހޭ ކަންތައްތައް މީޒާނުގަ. އަޅުގަނޑުމެން އަހްލު ސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާ. ލޮބެތި އަޚުން، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުމެންނަކީ މީޒާނުގަ އަޅުގަނޑުމެންގެ ހެޔޮ ކަންތައްތަކުގެ ފަތް ބުރަވެ، ސުވަރުގެ ވަންތަވެރިން ކަމުގަ ﷲ ތަޢާލާ ލެއްވުން. އަދި އަޅުގަނޑުމެންގެ ދުނިޔެ މަތީގަ ބަރަކާތްތެރި މޫސުމްތަކުގަ ޚާއްޞަކޮށް ބޭނުން ހިފާ، އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުގެ ފަތްތައް ބަރުކުރެވޭ ބައެއް ކަމުގަ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا.